ว่า พี่น้องค่ะ โอ๊ย อิหยัง ด่านเปิดเดี๋ยวนี้ กูกะสิเมียเดี๋ยวนี้เด้อบาดนี้ เป็นหยัง กูขี้เดียดพระเอกเป็นกระเทยนี่ล่ะ กระเทย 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 กระเทยมีหลายชนิด จ้า ชิดชิดแล้วนะ สงสาร อีหลี พ่อแม่อุตส่าห์ทำงาน ลูกสันดานมาเป็นกระเทย โอ๊ย อีห่ามึง ท่วงจิกหลิกจอกหลอก อย่ามาท่วงเพื่อนเฒ่า ท่วงแม่มันโลดละ มาเที่ยวการเที่ยวงานจังไดจังใส่ชุดพระเอกเหลี่ยมหยาบหยาบจังสิ มันสิได้เกิดติ อีห่ามึง กูอยากแต่งตัวคือมึงอยู่ กูย้านอีพ่อฆ่า อีพ่อตีกูเนาะ มาฮอดร้านปาลูกโป่ง ชะนีน้อยขอมาเที่ยวนำยังวะ ชะนีน้อยขอมาเที่ยวนำ เอื้อยแอน ชะนี เอื้อยแอนอยู่ทางใดเดี๋ยวนี้ บ่อย่าเอิ้นเอ็นหลายสู เอิ้นหยังสั่น อยากอายกระเทยลาวเนี่ย เอิ้นใหม่ เอื้อยเอ็นดี ซื่อคือหมาฝรั่งแท้ เสียงคุ้นๆ อยู่ทางใด เป็นหยังคือบ่ถ่าสุพี่แน่ ปล่อยให้สุพี่ย่างไปอีกฝั่งหนึ่งน่ะนะ สุพี่ละบ่เห็นไผแหม นี่ย่างไปฝั่งลาวพุ้นติ บ่ไกลปานนั้น โอ้ย สุดว่ามีแก่นหนองคาย กูว่าแพ้คักแท้ เนาะ บ่ว่าละเนาะ มื้อนี้สิไปเที่ยวเด้ ก็ต้องแต่งตัวให้มันแบบเลิศๆแน่จักหน่อย นี่ เอ้า เอกชัย เอกชัยคือได้มานำเจ้าเดี๋ยวนี้ นัดกันไว้แต่เหิง หมู่กันไปเที่ยวนำกันประจำ หมู่กัน หมายความว่าเอกชัยก็เป็นคือเอื้อยแอนน่ะบ่ อ้าว ก็เป็นละเนาะ เป็นหลายพร้อมเดี๋ยวนี้ แตกสาวปานนี้บ่ย้านอีพ่อลาวฮ้ายซั่นบ่ ก็ฮู้อยู่ว่าอีพ่อลาวบ่มักแนวจังซี่นั่นน่ะ สุพี่ก็อย่าไปบอกอีพ่อเฮาติล่ะเนาะ เออ สุพี่บ่ไปบอกอีพ่อดอก แต่ว่ามื้อนี้นั่น สุพี่มาเห็นเอกชัยแล้ว สุพี่ว่าสิเปลี่ยนใจบ่ไปเที่ยวนำดอกเอื้อยแอน อย่าไปนำหมู่ใหญ่เถาะ อันที่ใส่ชุดเลิศเป็นมันก็ไปญาติไม้หมู่ใหญ่เบิดท่อนละ โอ้ย มันบ่แม่นจังซั่น ก็สิบ่กล้าไปน่ะนะ ย้อนว่าสุพี่นั่นย้านเอกชัยอยากอายหมู่ซั่นเด้เดี๋ยวนี้ เพราะว่าสุพี่เป็นคนรับใช้ เอกชัยเป็นเจ้านาย อีกอย่างหนึ่งนั่น คันย่างไปนำกันนั่นน่ะ หมู่เอกชัยก็สิมองบ่ดี ย้านเอกชัยอยากอาย สุพี่ก็อย่าคิดหลาย เอกชัยก็บ่ได้คิดจังซั่นดอก โดยเฉพาะเพื่อนสาวของเอกชัยนี่ อีเอ็นดีนี่ มันเป็นคนดี เป็นตาฮัก เว้าง่ายฟังความ เดี๋ยวไปเปลี่ยนชุดก่อน กูย้านกูแพ้นางเอก นี่ โอ้ย สุพี่เป็นลูกจ้าง ฐานะต่างกับเธอหลาย ย้านแต่เธออับอาย บัดย่างไปนำก้น เฮาดีใจหลายล้น เอกชัยบ่ถือตน รับเฮาได้ไว้เป็นหมู่ เที่ยวไปมาหาสู่ อยู่กันแบบอ้ายน้อง บ่เคืองข้องบ่ขุ่นใจ คันมีหยังให้รับใช้ในบ้านใหญ่ให้ไขขาน งานหนักเบาเฮายินดีสิแต่งตามใจเพื่อน บ่ให้มีแนวเปื้อน เฮือนซานสถานที่ เพื่อตอบแทนความดี อ้ายมีความโอบอ้อม สุพี่พร้อมเฮ็ดเพื่อคุณ สุพี่เอ๋ย เธอบ่ต้องว่าบุญ ให้นอนอุ่นฝันดี ให้กินพีคือหมูอยู่เย็นสบายเนือง เฮือนหลังนี้ บ่มีเสือบ่มีแขก แม่ดาวใจดูแล ฮักลูกเต้าเว้านำม่วน มื้อนี้ดึกสมควรสิชวนเธอต่าวบ้าน ทั้งย้านพ่อแม่คอย เสียงคุณจาอินอ้อยเฮาก็ค่อยสบายใจ สิเก็บไปนอนฝัน ฮักกันบ่ไม้มาง เป็นหมู่กันสรรสร้าง แปลงทางใจให้หนาวจอง ผูกนิทานไว้เป็นปอง ของฟังไปฉากหน้าพุ้น สิไว้วุ่น แม่นสังได้ นี่น้อง สุพี่ จ๋า เอาจังซี่ เอาจังใดล่ะเอกชัย เอกชัยว่าเอกชัยสิพาสุพี่นี่ ไปย่างไปเที่ยวเบิ่งบรรยากาศนำกัน อีกจักหน่อยเฮาจั่งพากันเมือบ้าน เอกชัยสิให้สุพีไปนำอีหลีบ่ ให้ไปละเนา ะ ขอบคุณหลายๆ เด้อที่ให้สุพีเป็นหมู่ สุพีบ่คิดเลยว่าเอกชัยนั่นน่ะสิดีปานนี้ จ้า บ่เป็นอีหยัง อยู่นำกันมาแต่น้อยก็ไปเที่ยวนำกันนั่นล่ะ จ้า เอา เปลี่ยนชุดพร้อมบัดนี้ ปะโถ ย่านแท้ ย่านชุดกูใส่บ่เบิด สีชุดมาหวานคักแท้ พร้อมไปเนี่ย พร้อมแล้ว พร้อมแล้ว เอา ร่วมตัวกันเด้อจ้า กระเทยเฮาอย่าแตกกลุ่มบัดนี้ กระเทยเฒ่ากระเทยหนุ่ม ซุมมักม่วนมักใหม่ เห็นไฟล้อบ่หมู่สูพุ้นน่ะ